10월 10일 목요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 해 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 디모데후서 4장 5절 말씀입니다. 제가 말씀을 읽겠습니다. 하고 있는 일에 시선을 고정하여 하나님의 일꾼으로 그대의 일을 빈틈없이 하십시오. 그러나 너는 모든 일에 정신을 차리고 고난을 받으며 전도자의 일을 하며 내 임무를 다하여라. 오늘 아침 우리는 이 일을 죽게 하듯이라는 제목으로 함께 묵상을 나누도록 하겠습니다. 주중에는 먹고 살기 위해 일하고 밤이나 주말에는 그 일의 의미 부족을 기독교의 일로 보충하려고 하는 사람들이 많습니다. 그러나 여러분 전혀 그럴 필요가 없습니다. 거의 모든 일이 제자도에 그리스도의 제자로서의 삶의 통로로 사용될 수 있습니다. 어느 시대에나 그리스도인들은 사회 각계각층의 수많은 직업에 종사하며 저마다 죽게 하듯 그 일을 잘 해내왔습니다. 그렇게 제자들이 만들어졌습니다. 여러분, 그 수가 얼마나 많을지 누가 알겠습니까? 신앙생활을 하다 보면 우리는 종종 월요일부터 금요일 우리의 일상의 삶과 주일 아침 교회 건물 안에서 예배의 삶을 분리하는 경향이 있습니다. 마치 주일 아침에는 하나님 앞에 서는 거룩한 순간, 내가 하나님 앞에서 완전히 서는, 충전되는 하나님의 은혜를 경험하는 거룩한 순간이라 여기고, 교회 건물을 나와서 운전을 하여 집에 돌아오고, 다시 일상을 보내고, 우리의 직장으로 나아가는 그 월요일 아침부터는 마치 주일 아침에 하나님을 교회 건물 안에 두고 온 것처럼 그렇게 분리되는 신앙생활, 그렇게 분리된 삶을 사는 경우가 종종 있습니다. 여러분, 그러나 우리의 주말과 우리의 일상은 결코 분리될 수도 없고, 그렇게 사는 것은 우리의 그리스도인의 부르심과 정체성과는 거리가 있습니다. 어느 시대에나 그리스도인들은 사회 각계각층에서 정말 다양한 직업에 종사하며 저가 있는 그 일상, 일터의 자리에서 죽게 하듯 각자에게 주어진 일들을 잘 해내왔습니다. 직업에 관계없이, 여러분의 지위와 관계없이, 여러분이 서 있는 그 자리에서 만나는 사람마다 하는 일마다 주님께 하듯 그 일을 성실하고 신실하게 잘 해왔습니다. 때문에 여러분이 하고 있는 그 모든 일은 먹고 살기 위해 하는 일, 하나님 나라와 관련 없는 일이 아니라 우리의 신앙의 여정에서 반드시 빠질 수 없는 중요한 일상, 죽게 하는 하나님의 일입니다. 그렇게 그 일상의 자리에서 그리스도의 제자들을 만들어져 갑니다. 그 가운데 어려움도 있고 갈등도 있고 때로는 분노도 있고 슬픔도 있고 상실도 있지만 그 모든 시간들을 통하여서 하나님이 드러나고 하나님의 일꾼으로서 빈틈없는 성실함이 드러날 때 우리는 그 자리에서 그리스도의 제자로 성숙하며 다른 이들에게 복음의 빛을 전하는 제자가 될 수 있는 것입니다. 여러분, 한 주간에 한 주 중 가장 힘들다라고 생각되는 목요일 아침입니다. 여러분의 한 주는 어떻게 지나가고 있습니까? 오늘 아침 또 오늘 하루 여러분이 만나는 그 일상에서 여러분은 죽게 하듯 그 일을 할 준비가 되셨습니까? 지금 여러분의 자리가 어디이든 오늘 여러분이 만나는 사람들이 누구이든 죽게 하듯 대하여 보십시오. 그렇게 그리스도의 제자가 되는 것을 경험할 수 있을 것입니다. 오늘 아침도 묵상에 함께 해주신 여러분 감사합니다. 제가 기도하고 오늘 묵상을 마무리하도록 하겠습니다. 우리를 삶의 자리에서 그리스도로의 제자로 불러주신 예수님 감사합니다. 우리가 오늘 일터에서 만나는 사람마다 관계하는 것마다 또한 우리에게 주어진 일들을 해나가는 그 모든 순간 우리가 주님께 하듯 성실하고 투명하며 건강하게 살아가는 저희들 되도록 우리의 삶을 인도하여 주시옵소서. 우리의 빛 되시는 예수님 이름으로 기도드립니다. 아멘. 오늘도 모닥불교회 아침마다 새로우니 온라인 기도에 오신 여러분, 참여해주신 여러분 감사합니다. 오늘 하루도 주 안에서 승리하는 여러분 되시길 기도합니다.